태양의 숨결, 플레어엔 어떤 소리가 날까? 플레어는 주로 태양의 흑점에서 발생하는 대폭발로서 수소폭탄 수천만 개의 위력을 갖고 있다. 영화에선 지구 멸망의 원인으로 꼽히나 슈퍼플레어가 발생하더라도 지구의 자기장 덕분에 별 문제는 없다. 물론 지구상의 모든 전자기기들은 고장날 수 있지만 말이다. 오로라의 원인이기도 한 플레어에서는 어떤 소리가 날까? 가우디오 랩은 효과음 생성 AI 폴리로 생성해 보기로 했다.